ఈ రోజు వీడియోలో బీన్స్ ఫ్రై ఆనపకాయ పులుసు ఎలా తయారు చేసుకోవాలో మీతో షేర్ చేసుకోబోతున్నాము. ముందుగా బీన్స్ ఫ్రై ఎలా తయారు చేసుకోవాలో చూద్దాం. ఇప్పుడు ప్రాసెస్ చూద్దాం. ఇక్కడ మేము 1/2 kg బీన్స్ తీసుకున్నాము. ముందుగా ఇలా చిన్న ముక్కలుగా కట్ చేసుకుని ఇప్పుడు ఒక కుక్కర్లో వేసుకోవాలి. కుక్కర్లో వేసుకున్నాక ఒక గ్లాస్ వాటర్ వేసుకుని మూత పెట్టుకుని 2 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకుని 2 గరిటెల ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత 5 రెమ్మల వెల్లుల్లిపాయల్ని వేసుకోవాలి. 2 టేబుల్ స్పూన్స్ పచ్చిశనగపప్పు, 1 టేబుల్ స్పూన్ సాయి మినపప్పు, 1/2 టేబుల్ స్పూన్ ఆవాలు, 1/2 టేబుల్ స్పూన్ జీలకర్ర, కరివేపాకు, ఎండుమిరపకాయలు వేసుకుని ఒకసారి ఫ్రై చేసుకోవాలి. ఇలా వీటన్నింటినీ ఫ్రై చేసుకున్న తర్వాత ఇంతకుముందు మనం బీన్స్ని విజిల్స్ వేయించుకున్నాం కదా, వాటిని వాటర్ లేకుండా ఒక చిల్లుల గిన్నెలోకి వేసుకోవాలి. ఇప్పుడు ఈ బీన్స్ని ఈ తాలింపులోకి వేసుకుని ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు 1 టేబుల్ స్పూన్ పసుపు, తగినంత సాల్ట్, 1/2 టేబుల్ స్పూన్ కారం వేసుకుని ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తరువాత మూత పెట్టుకుని 5 నిమిషాలు మగ్గించుకోవాలి. 5 మినిట్స్ తర్వాత ఒకసారి మూత తీసుకుని కలుపుకోవాలి. మనం బీన్స్ని ఆల్రెడీ ఉడికించుకున్నాం కాబట్టి త్వరగానే ఫ్రై అయిపోతుంది. ఇప్పుడు లాస్ట్గా కొంచెం కొబ్బరి తురుమును వేసుకుని ఒకసారి కలుపుకోవాలి. ఇలా కొబ్బరి తురుము వేసుకుని కలుపుకుని ఇప్పుడు స్టవ్ ఆఫ్ చేసుకోవచ్చు. బీన్స్ ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు ఆనపకాయ పులుసు ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒక చిన్న ఆనపకాయని ఇలా పెద్ద ముక్కలుగా కట్ చేసుకుని కుక్కర్లో వేసుకోవాలి. అలానే ఒక ఉల్లిపాయ, 4 పచ్చిమిరపకాయలని ఇలా సన్నగా కట్ చేసి వేసుకోవాలి. ఇప్పుడు 1 గ్లాస్ వాటర్ కూడా వేసుకుని మూత పెట్టుకుని 3 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలి. 3 విజిల్స్ వచ్చిన తర్వాత ఇప్పుడు ఒకసారి మూత తీసుకుని ఒక నిమ్మకాయ సైజ్ అంత చింతపండుని 5 మినిట్స్ ముందు నానబెట్టుకోవాలి. ఇప్పుడు ఈ చింతపండు వాటర్ని వేసుకోవాలి. ముక్క ములిగేంత వరకు వేసుకోవాలి. ఇలా ముక్క ములిగేంత వరకు వేసుకొని 1 టేబుల్ స్పూన్ పసుపు, 1/2 టేబుల్ స్పూన్ కారం, తగినంత సాల్ట్, ఒక టమాటా, కొంచెం కొత్తిమీర వేసుకోవాలి. అలానే కొంచెం కరివేపాకు కూడా వేసుకొని హై ఫ్లేమ్లో పొంగు వచ్చేంత వరకు మరిగించుకోవాలి. ఇలా పొంగు వచ్చిన తర్వాత కొంచెం బెల్లం వేసుకోవాలి. బెల్లం వేసుకుంటే టేస్ట్ బాగుంటుంది. మీకు నచ్చకపోతే స్కిప్ చేయొచ్చు. ఇలా బెల్లం వేసుకున్న తర్వాత మీడియం ఫ్లేమ్లో ఒక 10 నిమిషాలు మరిగించుకోవాలి. 10 నిమిషాలు ఇలా మీడియం ఫ్లేమ్లో మరిగించుకోవాలి. ఇప్పుడు తాలింపు పెట్టుకోవడం కోసం ఒక ప్యాన్ పెట్టుకుని ఒక గరిట ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత 5 రెమ్మలు వెల్లుల్లిపాయలను వేసుకోవాలి. 1/2 టేబుల్ స్పూన్ మెంతులు, 1/2 టేబుల్ స్పూన్ ఆవాలు, 1/2 టేబుల్ స్పూన్ జీలకర్ర, 2 ఎండుమిరపకాయలు, కొంచెం కరివేపాకు వేసుకుని వేయించుకుని ఇప్పుడు ఈ తాలింపుని ఆనపకాయ పులుసులో వేసుకోవాలి. వేసుకుని ఒకసారి కలుపుకోవాలి. ఆనపకాయ పులుసు రెడీ అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకోవచ్చు. బీన్స్ ఫ్రై ఆనపకాయ పులుసు రెడీ అయిపోయింది. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే ట్రై చేసి ఎలా ఉందో కమెంట్లో చెప్పండి. అలానే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.